দর্শক, এই সাইনবোর্ডত ডান দোদি গাড়ি চলাচল নিষেধ বড় গরি লেহা থাইলেও কিয়া এই হতা ন মানের। হরহামেশাই গাড়ি ঘোড়ার ডান দোদি, যার হারনে লাগি ফরের যানজট, যে হনো সময় ঘটি যাইত ফারে এক্সিডেন্ট। দর্শক, আঁই এহন বহদ্দারহাট এমএ মান্নান ফ্লাইওভারর উঅরে থিয়াই আছি। গত 3 তারিখ আঁরার এক সহকর্মী ফ্লাইওভারর নিউজ গরনর ফলে মাঝখানে হাডি দিদ্দে আঁরা দেইক্কি, ইন্দি মাঝখানে হাডি দনর ফলে এহন গাড়ি ইন্দি ঘুরি যাইত ফারে। এহন গাড়ি ঘুরি যনর ফলে এক্কান সুবিধা অইয়ে কি, আগে যে রং সাইডদি গাড়িয়ান যাইতো, এহন গাড়ি ইন্দি ন যাইয়েরে ঘুরিয়েরে যাইত ফারের। আর এক্কান সুবিধা অইলদে এডে স্পিড ব্রেকার দি রাইক্কে, যাতে গাড়ি জোরে মানে স্পিডে ন যাইয়েরে যাতে সুজা এক্কানা থামিয়েরে যায়, যার হারনে অনেক সুবিধা অইয়ে বুলি মনে গরের। মইধ্যে হাডি দনে সুবিধা অইয়ে, যে সাইডর গাড়ি এ সাইডে যার, যার হারনে এহন এক্সিডেন্ট অইবার তেমন আর সম্ভাবনা নাই। আঁরাত্তে সাধারণ জ্ঞানে মনে অয় দে কি, ইবা একদম অপরিকল্পিত। তার উদ্দি আঁরা যে মানে টুকটাক তো বাইরে এক্কে এক্কে দেখি ফ্লাইওভার অইবো দে সবসময় নন স্টপ গাড়ি চলিবো দে। এডে হনোদিন স্পিড ব্রেকার, হ্যাঁ, বাইপাস অইবো, এই যে ট্রাফিক হারাই থাইবো, ইবা হনোদিন আঁরা ফ্লাইওভারত বাইরে টাইরে হনো মিক্কে ন দেহি। ওদে এই প্রথম মনে অয় চিটাঙত দেইলাম দে। আরেক্কানা ভালা গরি এরে তদারকি গইল্লে মনে অয় আরো ভালা অইবো। এহন আবার ইয়ান হাডি দিয়ে, আর হাডি দিলে তো অইতো ন, কিন্তু উগ্গা দায়িত্ববান মানুষ লাইবো। আঁরার দেশর মইধ্যে আইন আছে, কিন্তু প্রয়োগকারী নাই। ইবা গরনে এক্কানা আঁরার সুবিধা অইয়ে, ঠিক আছে না? ওই পরিকল্পিতভাবে যিয়ান জামর ইয়ান চন ফরিবো, ট্রাফিক পুলিশ দন ফরিবো, এই এরে। আঁই ফেলাবাড়ি থিয়াই দে গাড়ি রং সাইডে গাড়ি ন যাইবার লাই। পার্টিশন মাঝদি যিয়ান আছে ইয়ান ভাঙি ফেলাইয়ে। এহন গাড়ি ঘুরিবার লাই এত এত সুন্দর ভালা অইয়ে। এহন গাড়ি এক্সিডেন্ট অইবার হনো কিছু নাই। মনিরুল ইসলাম মুন্না, C plus TV.